มาปั้นไส้ขนมกันค่ะพี่น้อง ปั้นไส้ขนมหมกหรือว่าขนมเทียนเนาะ อันนี้ก็จะเป็นไส้หวาน อันนี้คือร้อยเอ็ดปั้นเสร็จเรียบร้อยแล้ว ร้อยเอ็ดใส่กล่องไว้ ใส่กล่องแช่ตู้เย็นไว้ เพราะว่าถ้าจะห่อมื้อนี้ก็คงบ่ทัน เพราะว่าเฮามีงานประจำ เฮ็ดงานประจำ อันนี้ก็สิมาเฮ็ดไว้มื้อละขั้นตอน ก็คือมื้อคืนร้อยเอ็ดสิขูดเนาะ ขูดเสร็จร้อยเอ็ดก็ไปกวน เพราะว่ากวนเสร็จคือปั้นบ่ได้ มันร้อน เฮาก็ต้องรอให้มันเย็นก่อน เพราะฉะนั้นร้อยเอ็ดก็เลยพักไว้ให้เย็น ก็ใส่ตู้เย็นไว้เนาะ เย็นเสร็จก็ใส่ตู้เย็นไว้ แล้วมื้อนี้ก็เลยมาปั้น มาปั้นไว้ สิได้ห่อก็คือสิมื้ออื่นพู้นล่ะพี่น้อง มื้อนี้ก็คือสิปั้น ปั้นเป็นก้อนไว้ แล้วก็สิเช็ดใบตองไว้เนาะค่ะ นี่ล่ะพี่น้อง ชีวิตประจำวันของร้อยเอ็ดก็สิประมาณนี้ล่ะ อยากกินหยังก็เฮ็ดกินเอง คือสะดวกบ่ มันก็ ถามว่าสะดวกบ่ มันก็สะดวกบ้าง บ่สะดวกบ้างเนาะ มื้อใดยากก็บ่ได้เฮ็ด มื้อใดบ่ยากก็มาเฮ็ดประมาณนี้ล่ะ คันอยากกินก็เฮ็ดกินเองซี้ล่ะพี่น้อง ร้อยเอ็ดก็ คือบางครั้งเฮาซื้อกินมันก็บ่ถูกปากเฮาเนาะ แล้วก็มันก็บ่สะใจเนาะ คือจั่งเฮาเฮ็ดกินเอง ประมาณนี้ ก็ทุกคนก็สิชอบไผชอบมันล่ะนะ ต่างคนก็ชอบบ่คือกัน ร้อยเอ็ดก็ชอบรสชาติของร้อยเอ็ดเนาะ คนอื่นอาจสิบ่ชอบแบบร้อยเอ็ดก็ได้ อิหยังประมาณนี้ เฮ็ดไว้ มื้ออื่นพู้นล่ะจั่งสิได้ห่อ เพราะว่าถ้าไปซื้อเพิ่นก็ชิ้นหนึ่งก็หลายตังค์อยู่เนาะ หลายตังค์เนาะพี่น้อง แต่ว่าก็ มันก็กินบ่อิ่มหนำสำราญ คือจั่งเจ้าของเฮ็ดกินเอง เจ้าของเฮ็ดกินเองมันก็จะอิ่มนิดนึง แซ่บถูกปากถูกคอ ก็บ่เฮ็ดใหญ่ดอกพี่น้อง เฮ็ดไส้ประมาณนี้ล่ะ ถ้าว่าใหญ่มันก็ใหญ่เติบใหญ่ แม่นจะห่อแป้งอีกเนาะ ห่อแป้งห่อใบตอง แต่ว่าขั้นตอนการห่อ ร้อยเอ็ดห่อบ่สวย ร้อยเอ็ดบ่กล้าเฮ็ดให้เบิ่งดอก เพราะว่าร้อยเอ็ดห่อบ่สวย แต่ว่าถามว่าอยากเฮ็ดบ่ ร้อยเอ็ดชอบเฮ็ดมาก ร้อยเอ็ดอยากกินหยัง ร้อยเอ็ดจะชอบเฮ็ดกินเอง คือก็บ่ได้เก่ง บ่ได้เก่งดอก แต่ว่าเฮาก็ไปเรียนรู้จากบ้านอื่นแหน่ อิหยังประมาณนี้ แล้วเฮาก็เอามาปรับปรุงเอา ว่าเฮาชอบแบบใด นั่นแหละ นี่ล่ะพี่น้อง ชีวิตประจำวันของร้อยเอ็ดก็สิประมาณนี้ล่ะ ก็สิเฮ็ดงานบ้าน เฮ็ดนู่นเฮ็ดนี่ ถ้าว่างก็หาอิหยังเฮ็ดแบบนี้ล่ะ จะได้บ่เครียดบ่เหงาเนาะ เฮ็ดไป ก็เฮ็ดเสร็จก็ร้อยเอ็ดก็สิใส่ตู้เย็นไว้ แล้วก็มื้ออื่นจั่งสิมาห่อ มื้อนี้ก็สิเช็ดใบตองก่อน เช็ดใบตองแล้วมื้ออื่นจั่งสิมาโม่แป้ง แล้วก็ห่อเนาะจ้ะเนาะ ก็ประมาณนี้ล่ะ ก็ขอบคุณทุกคนที่เข้ามารับชมคลิปให้ร้อยเอ็ดด้วยจ้า เดี๋ยวเฮ็ดแล้วมากินนำกันเด้อพี่น้อง เฮ็ดแล้วมากินนำกันเด้อ แซ่บอยู่เด้ล่ะ ร้อยเอ็ดซิมเบิ่งแล้ว แซ่บ แซ่บอยู่ หวานมันเค็ม หวานมันเค็มจะแซ่บ ถ้าหวานอย่างเดียวมันสิบ่แซ่บ มันสิปะแล่มปะแล่ม ต้องออกเค็มนิดนึง จั่งสิแซ่บพี่น้อง สำหรับคลิปนี้บ๊ายบายจ้า